지금까지 노래가 이제 한 몇 곡 정도 지금 발표가 됐습니까? 한 8곡? 아, 8곡? 예진 씨가 좀 그 본인이 발표한 노래 가운데 제일 좀 애착이 가는 노래 뭐 다 그렇겠습니다만 아무래도 제일 처음에 했던 게 제가 그 블루였어요. 블루. 약간 그 나의 우울한 감정을 좀 이렇게 녹인 노래입니까? 제 개인적인 이야기인데 네. 제가 태어났을 때 얼굴이 반이 파랬었어요. 그러니까 점인데 아~ 그러니까 아예 반이 파랬고 눈동자의 하얀색 부분까지 파랬었는데 이제 그거를 중학교 때 큰 수술한 두 번을 거쳐서 다 없앴거든요. 아 그래요? 근데 이제 뭔가 사실 그 점이라는 게 뭔가 나만의 특별한 게 될 수가 있잖아요. 근데 어렸을 때는 이제 워낙 사춘기 때도 그렇고 이렇게 좀 다 잘 어울리고 싶고 뭔가 혼자 튀고 싶지 않은 그런 마음 때문에 그 네. 모습이 되게 부끄러웠어요. 근데 이제 생각하고 나니까 아 그게 참 나한테 소중했구나 생각하면서 아 그래서 그것을 이제 가사로 쓴 노래군요. 네. 한번 조금만 한번 들려주세요. 얘기를 듣고 나니까 더 노래가 좀 궁금하네요. 네. 자 블루. 네. I was born too soon, covered up in blue. Did it wrong when the lightning came. I fell in love with the pouring rain. And the dark side of the moon. 아, 그 예진 씨 어떤 그 소울이 묻어나네. 네. 모든 사람들에게 그런 점이 있을 것 같은 거예요. 뭔가 숨기고 싶은 부분이지만 맞아요. 사실은 그게 나 자신을 되게 빛나게 하는 요소. 또 있잖아요. 맞아. 그런 거에 대해서 조금 더 당당했으면 좋겠어서 그래. 그런 내용을 담았어요. 참 예진 씨의 얘기를 듣고 보니까 누구나 다 감추고 싶은 게 좀 있잖아요. 아, 그럼요. 그런 그렇죠. 감추고 싶은 게 때로는 내가 스스로 너무 부끄러워 스스로 자꾸 감추려고 하지만 그게 또 남들이 봤을 때 모르는 나의 장점이 될 수도 있다. 네. 아 그런 내용을 담은. 아 참 그러니까 생각이 깊으시네 예진 씨가.